인프라 벽난로 최대리입니다. 고객님들과 상담을 하다 보면 많이 듣는 이야기가 있습니다. 대리님, 집이 넓은데요. 예쁜 벽난로 있을까요? 예쁜 게 너무 많은데 따뜻할까요? 아, 벽난로 너무 사고 싶은데 가격이 좀 부담스러워요. 저는 이 세 가지를 동시에 해결할 제품을 찾았습니다. 오늘 소개해드릴 제품은 단언컨대 가격 보고 2번 놀라고 화력 보고 3번 놀라는 바로 피닉스 스크린 모델입니다.